అప్పుడు తమ్ముడు ఏంటండి? రవి అన్న బిజీ ఉన్నారు, వస్తారు ఇప్పుడు. ఇక్కడ దీపిక కూడా వచ్చింది. ఓకే జాన్, అసలు ఎక్కడి నుండి వచ్చావు, అసలు ఎందుకు మా మధ్యకి వచ్చావో చెప్తావు ఒకసారి. ఓకే జాన్, నువ్వు సడన్ గా ఫోన్ చేసావు కదా నేను వస్తున్నాను. సో ఎందుకు వచ్చావు ఈ రోజు, అసలు ఏంటి? చికెన్ కదా, దేనికి వచ్చావు మరి? నీ హెయిర్ స్టైల్ చాలా బాగుంది. నీ హెయిర్ స్టైల్ చాలా బాగుంది తమ్ముడు. ఏంటిది విగ్గా? హెయిర్ స్టైల్ చాలా బాగుంది హెయిర్ స్టైల్. అన్నయ్య చెప్పండి. ఓకే నువ్వు మా మధ్యకి వచ్చావు కాబట్టి ఫస్ట్ నీ గురించి ఇంట్రొడక్షన్ చెప్పాలి. నువ్వు అసలు నీ పూర్తి పేరు ఏంటి చెప్పు ఫస్ట్. నేను మీ దగ్గర మాట పెడితే కట్టే చెప్పు. బుకారో ఇదే పేరు నానా? అవునా, అయితే మీ డాడీ పేరేంటి? మా డాడీ పేరు చాలా బాగుంది మీ డాడీ పేరు. మీ మమ్మీ పేరేంటి? మమ్మీ పేరు కొంచెం మీ మమ్మీ పేరు డాడీ పేరు చేస్తూ ఉంటా ఉంది అంతే అంతే. ఓకే మీ మమ్మీ మీ అన్నయ్య పేరేంటి? ఇక్కడికి వచ్చాడు మీ అన్నయ్య? ఇక్కడ షాన్ మీ అన్ననేనా? ఇక్కడ షాన్ ఉన్నాడు. మీ తమ్ముడు వచ్చింది ఇక్కడ సెకండ్ ఇస్తున్నాడు. ఓకే సో అయితే మేము మరి నువ్వు సడన్ వచ్చావు కానీ మా పిల్లలు ఇక్కడ మరి చాలా బిజీ ఉన్నారు. చాలా చక్కగా 3 రోజుల నుండి పాటలు నేర్చుకుంటున్నారు, స్టోరీస్ వింటున్నారు, ఇక్కడ మంచి మెమరీ వర్సెస్ నేర్చుకుంటున్నారు, చాలా సంతోషంగా గడుపుతున్నారు. సరే జాన్, ఈరోజు ప్రోగ్రామ్ అంతా లైవ్ లో చూసావు కదా మార్నింగ్ నువ్వు? మరి ఏం నేర్చుకున్నావు చెప్పు ఒకసారి. అవునా, జపాన్ లో సిబిసికి వెళ్ళావా? VBS కి? ఓకే, ఏం నేర్చుకున్నావు చెప్పు ఒకసారి. అసలు VBS కి ఎందుకు వెళ్తావు నువ్వు? బిస్కెట్లు
ఓకే ఓకే, చాలా బాగుంది. నీ గొంతు చాలా బాగుంది. ఎక బుకారో. ఏంటి డల్లు ఉన్నావా ఈరోజు? ఓకే, అయితే అసలు నీ టెస్ట్ మనీ ఒకసారి చెప్తావా? టెస్ట్ మనీ చెప్పిన తర్వాత మనం స్టోరీ గురించి మాట్లాడుకుందాం. ఓకే అన్న. చెప్పు. పిల్లలు, నేను ఇండియాకి ఎందుకు వచ్చానో తెలుసా? అయితే చెప్తా వినండి. నేను ఐపీఎల్ చూడడానికి వచ్చా. ఐపీఎల్ ఎందుకు వచ్చా? మా పిల్లలు ఐపీఎల్ అలాంటివి ఏం చూడరు. బీపీఎల్ చూస్తారా? చూడరు, అసలు ఏం చూడరు. అయ్యి చూస్తారా పిల్లలు? చూస్తారా? ఇవి చేతితో మా పిల్లలు అలా టీవీలు అవన్నీ ప్రోగ్రామ్స్ వీడియో గేమ్స్ అలాంటి ఏం ఆర్డర్ ఇస్తారు. మళ్ళీ ఇద్దరు చేతులు చేస్తున్నాయి. మీ ఫ్రెండ్స్ అంటున్నారు ఇక్కడ. కాదు, నువ్వు అప్పుడు బాగా అబద్ధాలు ఆడుతూ ఉంటాయి కదా. బాగా అబద్ధాలు ఆడే ఉంటుంది. మీ ఫ్రెండ్స్ బాగా ఫైటింగ్ చేసింది ఉంటాయి కదా. మరి ఇప్పుడు అన్ని మానేసావా? నేను చూసాను అవన్నీ. అవును అవును, ఎవరు పెట్టారా? మీ ఫ్రెండ్సే పెట్టారు. అవును. పిల్లలు, నేను ఇంతకుముందు చాలా అబద్ధాలు ఆడేవాడిని, సినిమాలు చూసేవాడిని. ఇండియాకి ఎందుకు వచ్చాను చెప్పా? కొట్టండి, ఇంటి క్లాప్స్ కొట్టండి గట్టిగా. అయితే పిల్లలు, ఐపీఎల్లో సంతోషం ఉందేమో అనుకుని ఐపీఎల్ చూడడానికి వచ్చా. అయితే నా ఫేవరెట్ టీం ఓడిపోయిందన్నా. అయితే ఐపీఎల్ లో సంతోషం లేదని నాకు అర్థమైందన్నా. ఓకే ఓకే. పిల్లలు, ఐపీఎల్ లో సంతోషం ఉందా? అయితే ఐపీఎల్ లో లేదని సినిమాకి వెళ్ళానా. సినిమాలో సంతోషం ఉందేమనుకొని సినిమాకి వెళ్తే 3 hours తర్వాత మొత్తం ఉన్న సంతోషం కూడా పోయిందన్నా. అవునా? అవునన్నా. చూసారా పిల్లలు, ఉన్న సంతోషం కూడా పోయింది. అయితే అన్నా, బీబీసీలో సిబిసి జరుగుతుందని సిబిసికి వచ్చానా. ఓ, బీబీసీలో సిబిసి జరుగుతుందని వచ్చావా? అవునన్నా. ఓకే. రాగానే ఫుల్ జాయ్. ఓ, చాలా జాయ్ అనిపించిందా? చాలా జాయ్ అన్నా. ఎంజాయ్ చేసావా? చాలా ఎంజాయ్ చేశాను. వావ్ వావ్ వావ్, మా పిల్లలు కూడా చాలా ఎంజాయ్ చేశారు. అవునా పిల్లలు? ఎంత ఎంజాయ్ చేశారు? ఎస్ ఎస్, చాలా ఎంజాయ్ చేశారు. అలాగే ఇక్కడ స్టోరీస్ విని చక్కగా మంచి నిర్ణయాలు కూడా తీసుకున్నారు. అవునా పిల్లలు? చెప్తారు వాళ్ళు ఏమేమి నిర్ణయం తీసుకున్నారు చెప్తారు. అన్నా, ఇంకా టెస్ట్ మని అయిపోయానా? టెస్ట్ మని చెప్తావా? చెప్పు చెప్పు. అదే చెప్తున్నానా? చెప్పు చెప్పు. అయితే నేను సిబిసికి వచ్చాక దేవుని సన్నిధిలోనే సంతోషం ఉందని తెలుసుకున్నానా. వావ్, వెరీ గుడ్ వెరీ గుడ్ వెరీ గుడ్. అవునన్నా పిల్లలు, మీకు ఇక్కడ నచ్చిందా? సంతోషంగా ఉందా? ఎంతమంది సంతోషంగా లేదు? ఎంతమంది సంతోషంగా ఉంది? అందరికీ సంతోషం ఉంది. మరి సంతోషాన్ని మీ ఫ్రెండ్స్ కూడా చెప్తారా? మీ ఫ్రెండ్స్ కూడా తీసుకొస్తారా? సండే స్కూల్ కి తీసుకొస్తారా? చర్చ్కి ఎంతమంది తీసుకురారు? ఎంతమంది తీసుకొని వస్తారు? ఓ, అందరూ తీసుకొస్తారు. క్లాప్స్ కొట్టుకోండి మీకు మీరే. నెక్స్ట్ టైం మీరు పాస్టర్ని చూసుకొని ఎంతమంది మీ ఫ్రెండ్స్ ఎంతమంది తీసుకొచ్చారు? సరేనా? మరి ఇక్కడ ఏమేమి వాక్యాలు నేర్చుకున్నారు? పిల్లలు ఏమేమి నేర్చుకున్నారు? ఫస్ట్ డే లెసన్ ఏంటి? ఫస్ట్ డే లెసన్ చెప్తారా? నీ పేరు ఏమన్నా? రోజా. సెకండ్
మేకర్ ఫస్ట్ ఎవరు చెప్పి మనవరా రాజుకుంటారు మనవరికి ఫౌండేషన్ ఏంటి ఫ్రీ ఫైనాన్స్ ద రిడీమర్ విమోచకుడు ద రిడీమర్ చెప్పునా ఇక్కడే ఉన్నా చెప్పు. సో తర్వాత మరి ఎట్లా నీ పేరు జాన్ అని ఎలా మార్చారు, ఎట్లా ఏమైనా చెప్తావా? నేను లాస్ట్ ఇయర్ సిబిసికి వచ్చాను బీబీసీ చర్చ్ కి. ఓకే, అక్కడ నా మనసుని దేవునికి ఇచ్చాను. ఓహో, అక్కడ దేవునికి నీ మనసు ఇచ్చావా? నా మనసు దేవునికి ఇస్తే రవణ నాకు మరి 3 years ఏమైపోయావు? అప్పుడు 2019 లో జరిగింది కదా. అవునన్నా, మరి నా ఫ్లైట్స్ ఆగిపోయినాయి అన్నా. ఓ ఫ్లైట్స్ ఆగిపోయినాయి కదా, అవునన్నా, అందుకే రాలేదా? అందుకే రాలేదన్నా. ఓకే, కోవిడ్ పిల్లలు కోవిడ్ లో ఇంట్లో ఉన్నారా, రోడ్ల మీద తిరిగారా? ఇంట్లోనే ఉన్నారు. వావ్, గుడ్ చిల్డ్రన్స్. స్కూల్స్ కూడా ఇంట్లోనే ఆన్లైన్ క్లాస్ చేసేసారు. అవునా అన్నా? అవును. ఓకే ఓకే. అయితే రవణ నాకు ఎన్నబుకర్ అని పేరు తీసేసి జాన్ అని పెట్టాడు నా పేరు. ఓహో, ఇప్పుడు నీ పేరు జానా? జాన్ అన్నా. ఓకే, మరి నువ్వు ఏమేమి తీర్మానాలు తీసుకున్నావు? నేను బాప్టిజం తీసుకున్నాక దేవుడి సువార్తను అందరికీ చెప్పాలని తీర్మానం తీసుకున్నాను. ఓ అవునా, పిల్లలు చూసారా ఎంత మంచి నిర్ణయం తీసుకున్నాడు. నువ్వు కూడా ఏం నిర్ణయాలు తీసుకున్నాడు? ఇంకా ఏం నిర్ణయం తీసుకున్నావు జాన్? ఇంకా అన్నా, మా ఫ్రెండ్స్ కి బైబిల్స్ పంచాలని, మా ఫ్రెండ్స్ కి హెల్ప్ చేయాలని, ఓకే, ఎవరైనా బాధల్లో ఉంటే ఇబ్బందుల్లో ఉంటే వారికి సహాయం చేయాలని నేర్చుకున్నాను. వెరీ గుడ్. మా పిల్లలు కూడా చాలా విషయాలు నేర్చుకున్నారు. డివోషన్ లో అయితే స్పెషల్ గా జోసెఫ్ కోసం నేర్చుకున్నారు అనమాట. పిల్లలు జోసెఫ్ కోసం ఆల్రెడీ పిల్లలు నిన్ననే నేర్చుకున్నారు. ఏం నేర్చుకున్నారంటే యోసేపు దేవుడు తనకిచ్చిన జ్ఞానాన్ని తనకిచ్చినటువంటి వరాలను వాడుకొని రాజు యొక్క కలపం అని చెప్పి తనకున్నటువంటి వరాలను, గిఫ్ట్లు, టాలెంట్స్ ను వాడుకోవడం ద్వారా ఆ ప్రజలందరికీ ఆహారం దొరకడానికి సహాయపడ్డాడు కదా. అలాగే ఈ పిల్లలు కూడా చక్కగా వారికి దేవుడిచ్చిన టాలెంట్స్ ని వాడుకొని మరి దేవునికి మహిమకరంగా, ప్రజలకి దీవెనకరంగా ఉండాలని మంచి తీర్మానాలు తీసుకున్నారు. అవునా పిల్లలు? అవును కదా పిల్లలు? లేదు, అవును అవునా కాదా? అవును అవును. ఆప్షన్ ఏ ఆపి నానా ఏ అయితే కాదు, బి కూడా కాదు, ఈ ఆప్షన్ లేదు. వెరీ గుడ్ అన్నా. ఓకే, అన్నయ్య చెప్పు నానా. ఇంకేం నేర్చుకున్నారు నా పిల్లలు? ఇంకా చాలా విషయాలు నేర్చుకున్నారు. ఒక్కొక్క రోజు ఒక్కొక్క అంశము. ఈసారి మెయిన్ థీమ్ ఏంటంటే బౌండ్ టు విన్, జయించుటకే జయించాము అనేటువంటి అంశాన్ని నేర్చుకున్నారు. పిల్లలు ఈసారి థీమ్ ఏంటి? సిబిసి థీమ్ బౌండ్ టు లూజ్. ఎవరు బౌండ్ టు లూజ్ అంటున్నారు? లేదు, బౌండ్ టు విన్. బౌండ్ టు విన్, బౌండ్ టు విన్ చెప్పండి అందరూ. జయించుటకే జన్మించాము చెప్పండి. వెనకాల అక్క వాళ్ళు చెప్తలేరా నాకు? అక్క వాళ్ళు చెప్పండి. జయించుటకే జన్మించాము. ఇక్కడ పెద్దన్న వాళ్ళు చెప్పట్లేదు చూస్తున్నావా? అవునా? ఏ బాయ్స్, పెద్దన్న వాళ్ళు చెప్పండి. సీనియర్ బాయ్స్ రాజేశ్వరి చెప్తలేడా? రాజేశ్వర చెప్పు, ఎందుకు ఓకే. అయితే ఇప్పుడు స్కూల్స్కి వెళ్తారు కదా, స్కూల్కి వెళ్ళినప్పుడు కొన్నిసార్లు ఇప్పుడు జయించడానికి జన్మించమంటే మనం చాలా సార్లు మనల్ని కొంతమంది నిందిస్తారు, బాధ పెడతారు.
అలాంటి టైంలో మరి ఎలా ఎలా చేయించాలని మా పిల్లలకు ఒక డౌట్ వస్తుంది, ఏమైనా చెప్తావా? అవునా ఆ, అలాంటి టైంలో ఏం లేదన్నా, ప్రేయర్ చేసుకోవాలన్నా. ప్రేయర్ చేసుకోవాలా? ప్రేయర్ చేసుకుంటే దేవుడే విజయం అందిస్తాడన్నా. పిల్లలు అర్థమైందా? మనం ప్రేయర్ చేసుకుంటే దేవుడే మనకు. ఎవరో బాధ పెట్టారని మనం బాధపడొద్దన్నా. ఓకే, మనము ప్రేయర్ చేసుకుంటే దేవుడే మనల్ని హెచ్చిస్తాడన్నా. ఎస్ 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 ఎస్. పిల్లలు మనం కూడా నిన్న నేర్చుకున్నాం కదా, విన్నారా వినలేదా? గోతిలో పడ్డప్పుడు యోసేపు గోతిలో ఉన్నప్పుడు నమ్మకంగా దేవుణ్ణి కలిగి ఉన్నాడు. అదేవిధముగా అమ్మబడినప్పుడు నమ్మకంగా ఉన్నాడు. అదేవిధముగా మరి చెరసాలకు వెళ్ళినప్పుడు కూడా నమ్మకంగా ఉన్నాడు. కాబట్టి మళ్ళీ ఆయన విజయం పొందాడు. ఒకరోజు గోతిలో ఉన్న యోసేపు చూడండి ప్యాలెస్లో ఉన్నాడు. ఇది దేవుని యొక్క ప్రణాళిక. నిజంగా ప్రార్థన చేసుకుంటే దేవుడు మనకు ఉన్నతమైన స్థానాన్ని ఇస్తాడు. ఇంకా మరి ఫ్రెండ్స్ కొన్నిసార్లు మోసం చేసినప్పుడు, బాధ పెట్టినప్పుడు ఎలా ఉండాలి, ఏం చేయాలి? నువ్వైతే ఏం చేస్తావు? అన్నా, ఆ, ఫ్రెండ్స్ మోసం చేసినప్పుడు, ఆ, బాధ పెట్టినప్పుడు ఆ, మన ఫ్రెండ్స్ ని వదిలిపెట్టొద్దన్నా. చెప్పు ఏం చేయాలి? మనకు అలాంటి టైంలో కోపం వస్తుందన్న ఫ్రెండ్స్ మీద, అవును, కానీ మనము కోపం చూపెట్టొద్దన్నా. మరి ఎలా చేయాలి? యేసయ్య మన శత్రువులను కూడా ప్రేమించమన్నాడన్నా. వావ్ వావ్, క్లాప్ చూడండి ఒకసారి. కాబట్టి వారి గురించి ప్రేమ చేయాలన్నా. మన ఫ్రెండ్స్ కోసం కూడా మనం ఏం చేయాలి పిల్లలు? వారిని రక్షించండి ప్రేయర్ చేయాలన్నా. వావ్ వావ్, దేవుడు వాళ్ళ మనసును మార్చి మంచి మనసుని ఇస్తాడన్న వాళ్ళకి. థ్యాంక్ యూ జాన్. ఇంకా నీ నీ టెస్టిమనీ ఏమైనా చెప్తావా? ఇంకా అదే చెప్పా కదా, నా బ్యాప్టిజం ఇచ్చానా, నా పేరు జాన్ అని పెట్టాడన్నా. ఓకే, ఇప్పుడు మళ్ళీ నువ్వు అబద్ధాలు ఆడడము, చెడ్డ మాటలు మాట్లాడము, దొంగతనాలు చేయడం అవన్నీ చేస్తున్నావా? లేదన్నా, చీ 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 చీ, ఇప్పుడు అవంటే నాకు అసహ్యం కదన్నా. వావ్ వావ్, వెరీ గుడ్ వెరీ గుడ్. ఇప్పుడు అవన్నీ అసహించుకుంటున్నావు. అవునన్నా. పిల్లలు మీరు పిల్లలు మీలో ఎంతమంది దొంగతనాలు చేస్తారు? చేస్తారా? చేయరంట, ఎవరు చేయరంట. చేయరానా? అబద్ధాలు ఆడతారా? అబద్ధాలు ఆడతారా? అల్లరి చేస్తారా? అల్లరి చేస్తారా? చాలా అల్లరి చేస్తారా? ఈ పిల్లలైతే ఇప్పుడు సైలెంట్గా ఉంటున్నారు, చాలా సైలెంట్గా ఉంటున్నారు. ఇప్పుడు సైలెంట్గా ఉంటున్నారన్నా. కొద్దిసేపు ఇంకా చూడను. అల్లరి చేస్తారా పిల్లలు? ఇప్పుడు ఇట్లనే చెప్తారన్నా. ఇప్పుడు అల్లరి చేయట్లేదు. అయితే ఎంతలా తన్నుకుంటారన్నా, డాన్స్ చేసుకుంటే తన్నుకుంటారన్నా. ఓకే, ఇంకొక క్వశ్చన్ అడుగుతా, చెప్తావా? చెప్పండి, అడగండి. ఇప్పుడు నువ్వు మంచిగా నీ జీవితాన్ని మార్చుకున్నావు, అన్నా అన్నా, బాప్తిజం తీసుకున్నావు, అవునన్నా, నీ పేరు జాన్ అని పెట్టబడ్డది. అవునన్నా. నువ్వు ఫ్యూచర్ లో ఏమవుతావు మరి? నేను ఫ్యూచర్ లో నేను పాస్టర్ అవుతానా. ఓ, పాస్టర్ అవుతావా? దేవుని సేవ చేయాలని ఇష్టమన్నా నాకు. ఓహో, పిల్లలు వింటున్నారా? మీరేమవుతారు చెప్పండి మరి? నేను టీచర్ అవుతావా? వెరీ గుడ్. గ్రేస్ టీచర్ అవుతున్నా, రేచల్ టీచర్ అవుతుంది. నువ్వేమవుతున్నా? ఎంబీబీఎస్, పోలీస్, డాక్టర్, ఆర్మీ, ఆర్మీ, ఇంకా ఓకే ఓకే ఓకే, కలెక్టర్ అవ్వాలని ఉందంట. ఓకే పిల్లలు, ఒకటి ఆర్ఎంపీ డాక్టర్ అవుతారంట. ఇంకా నువ్వేంట్రా, నువ్వు అవ్వటం ఎవరైతావా? ఎప్పుడు మనము అలా పెట్టుకోవద్దు. నిన్న మనం మిషనరీ స్టోరీ విన్నాం కదా. ఎక్స్పెక్ట్ గ్రేట్ థింగ్స్ ఫ్రమ్ గాడ్, అటెంప్ట్ గ్రేట్ థింగ్స్ ఫర్ గాడ్. ఓకేనా? గొప్పవి కోరుకోవాలి, గొప్ప పనులు చేయడానికి మనం పూనుకోవాలి. సరేనా పిల్లలు? నిద్ర వస్తుందా పిల్లలు? ఓకే జాన్, అయితే మనం ప్రేయర్ చేసుకుందాం. ఇంకా నీకు ఫ్లైట్ టైం అవుతుంది కదా. ఓకే, ప్రేయర్ చేసుకుందాం. ప్రేయర్ చేస్తావా? ప్రేయర్ జాన్, ప్రేయర్ చేస్తావా? చేయి జాన్. అందరు కళ్ళు మూసుకున్నాను. చేతులు జోడించాలి.
కళ్ళు మూసుకోవాలి. 3 మరి 1 2 3. పిల్లలు అందరూ నేను చెప్పినట్టు చెప్పండి. అయితే మా పిల్లలు ఇంకొక సాంగ్ పాడతావా అని అడుగుతున్నారు. నేనా అన్న? పిల్లలు మన థీమ్ సాంగ్ పాడుకుందామా? థీమ్ సాంగ్. జన్మించాను నేను జన్మించాను. జన్మించాను నేను జన్మించాను, జయించుటకు నేను జన్మించాను. జన్మించాను నీవు జన్మించావు, జయించుటకు నేను జన్మించాను. ఓపికతో జయించదం, ధైర్యముతో జయించదం, ప్రేమతో జయించదం, విశ్వాసముతో మేము జయించదం. జన్మించాను నేను జన్మించాను, జయించుటకు నేను జన్మించాను. జన్మించాను నీవు జన్మించావు, జయించుటకు నీవు జన్మించావు. ఓకే పిల్లలు, ఓకే క్లోజ్ యువర్ ఐస్. ప్రార్థన చేసుకుందామా జాన్?